여러분 안녕하세요, 구찌입니다. 여러분 오늘은 날먹입니다. 날로 먹는 날. 오랜만에 준비한 육회랑 생고기 먹방입니다. 대구에서는 뭉티기라고 하는데요. 오늘 갓 도축한 생고기랑 육회, 그리고 육회 비빔밥, 소고기 묵국 이렇게 준비했습니다. 빠질 수 없는 수주까지. 그러면 맛있게 먹겠습니다. 와, 진짜 맛있어. 생고기 양념장. 생고기는 이게 진짜 맛있어야 되잖아요. 이게 미쳤어. 진짜 맛있어. 완전 쫀득쫀득. 생고기가 진짜 맛있네요. 와, 미쳤다 진짜. 참깨 소스예요.
음. 음. 날먹. 음. 진짜 맛있어. 와. 음. 네, 하츠님들 오늘도 너무너무 맛있게 잘 먹었습니다. 쉴 틈 없이 먹는데요. 사실 지금 새벽입니다. 폰이 없네요. 시간을 보여드리려고 했는데 아마 1시 정도 됐을 거예요. 날먹 잘 보셨나요? 너무너무 맛있었어요. 진짜. 특히 생고기. 진짜 쫀득쫀득해가지고 완전 찰지고 너무너무 식감 완전 서걱 찰짐 쫀득 최고였습니다. 생고기 장이 양념장이 진짜 맛있었어요. 육회는 오랜만에 먹어서 맛있다. 보통 사실 진짜 맛있는 육회집이 있는데 오늘은 제가 생고기
조금 더 위주로 먹고 싶어가지고 생고기 맛집에서 육회랑 반반으로 주문했거든요. 그러니까 확실히 생고기가 진짜 맛집이네요. 네, 우리 하찌님들 그럼 오늘도 시청해주셔서 감사드리고요. 우리는 다음 영상에서 만나요. 매일매일 굴럭대는 하루 되세요. 안녕. 뿅.